안녕하세요. 너걸스 선예입니다. 네, 정말 요즘 날씨가 너무 좋죠? 네, 다들 벚꽃놀이에 한창이실 것 같은데, 네, 오늘 같은 날 또 이렇게 얼마 전에 소개해드린 신들의 만찬 OST 사랑 소리 들으시면서 좋은 하루 보내고 계시리라고 믿습니다. 제가 처음에 노래 소개해드릴 때 사랑 소리가 원래 맞는 제목인데 제가 실수로 사랑 노래라고 잘못 소개를 드려서 많은 분들이 당황하셨을 것 같습니다. 죄송합니다, 여러분. 네, 오랜만에 또 OST로 여러분께 인사드렸는데요. 사랑 소리 많이 사랑해 주시고요. 그런 의미에서 제가 조금 라이브로 들려드리도록 하겠습니다. 좋으신가요? 네. 시작할게요. 소리쳐 크게 소리쳐 그대여 어디라도 내 귓가에 들릴 수 있게 힘이 들 때마다 어두운 길을 밝혀줄 단 하나 사랑 가득한 목소리. 네, 참 가사가 아름답죠? 네, 이렇게 날씨 좋은 봄날에 여러분 정말 밝은 기운 또 봄 내음 많이 느끼시면서 즐거운 하루하루 보내셨으면 좋겠습니다. 저희도 또 좋은 모습으로 한국에서 인사드리도록 할게요. 여러분 즐거운 하루 되세요. 안녕.